여기가 이 조수석 쪽에 있는 게 원래 이 두 좌석이 같이 붙어 있어야 되잖아요. 근데 이렇게 독립 좌석으로 바뀌었습니다. 저희가 좌석을 바꿔서 달아드린 거고요. 이렇게 단독 좌석으로 들어가면서 이 의자가 회전이 가능해졌습니다. 그래서 이 의자를 돌릴 수가 있어요. 그러면 제가 돌려보겠습니다. 자, 돌리실 때는 먼저 의자를 앞으로 당겨 주신 다음에 스타렉스 2열 보시면 이렇게 의자 돌리는 거 있거든요. 여기 2열 돌리시는 거랑 똑같이 돌리시면 됩니다. 돌려주신 다음에 의자를 당겨 주시고 등받이도 알맞은 위치로 해주시게 되면 이렇게 1열에서도 등을 돌려서 이 캠핑 공간을 같이 사용할 수가 있습니다.